ค่ะ ส่วนที่จังหวัดศรีสะเกษนะคะ พระเจ้าวรวงศ์เธอ พระองค์เจ้าอาทิตยาทรกิติคุณ ก็ได้ประทานพวงมาลัยดอกมะลิพร้อมกับน้ำอบไทย ถวายแด่พระครูโกศลสิกขกิจ เจ้าอาวาสวัดไพรพัฒนา หรือว่าวัดหลวงปู่สวง เนื่องในโอกาสวันสงกรานต์ปี 2568 ค่ะ ที่วัดไพรพัฒนา ตำบลไพรพัฒนา อำเภอภูสิงห์ จังหวัดศรีสะเกษ นายอนุพงษ์ สุขสมนิตย์ ผู้ว่าราชการจังหวัดศรีสะเกษ ได้อัญเชิญพวงมาลัยดอกมะลิพร้อมกับน้ำอบไทย ซึ่งพระเจ้าวรวงศ์เธอ พระองค์เจ้าอาทิตยาทรกิติคุณ ได้ทรงประทานและก็นำมาถวายแด่พระครูโกศลสิกขกิจ หรือว่าหลวงพ่อพุทธ วายาโม เจ้าคณะอำเภอภูสิงห์ฝ่ายธรรมยุต และก็เจ้าอาวาสวัดไพรพัฒนา หรือว่าวัดหลวงปู่สวง เนื่องในโอกาสวันสงกรานต์ปี 2568 โดยได้ประกอบพิธีทางพระพุทธศาสนา เพื่อความเป็นสิริมงคล มีพระวินัยเมธี เจ้าคณะจังหวัดศรีสะเกษฝ่ายธรรมยุต เจ้าอาวาสวัดป่าศรีสำราญ เป็นประธานฝ่ายสงฆ์ การถวายเครื่องไทยธรรมแด่พระสงฆ์ พระสงฆ์อนุโมทนาแล้ว ผู้ว่าราชการจังหวัดศรีสะเกษ ได้อัญเชิญพวงมาลัยดอกมะลิ พร้อมกับน้ำอบไทย นำไปถวายแด่พระครูโกศลสิกขกิจ หรือหลวงพ่อพุทธ วายาโม พร้อมทั้งได้สรงน้ำ ซึ่งเหล่าข้าราชการ ผู้บริหารองค์กรปกครองส่วนท้องถิ่น กำนัน ผู้ใหญ่บ้าน พ่อค้าประชาชน มาร่วมพิธีสรงน้ำในเทื่อนี้เป็นจำนวนมาก จากนั้นผู้ว่าราชการจังหวัดศรีสะเกษ ได้นำเหล่าข้าราชการ ผู้บริหารองค์กรปกครองส่วนท้องถิ่น กำนัน ผู้ใหญ่บ้าน ตลอดจนพ่อค้าประชาชน ร่วมกันทำบุญตักบาตรข้าวสารอาหารแห้ง แด่พระภิกษุสงฆ์สามเณร ที่บริเวณเบื้องหน้ามณฑปปราสาทหลวงปู่สวงเทวดาเดินดิน โดยพระครูโกศลสิกขกิจได้นำพระภิกษุสามเณรวัดไพรพัฒนา ออกรับบิณฑบาตเป็นการทำบุญเสริมสิริมงคลแก่ตัวเองและก็ครอบครัว เนื่องในเทศกาลวันปีใหม่ไทย นั่นก็คือวันสงกรานต์ปีนี้นั่นเองค่ะ